이거 있으면 정말 이거 깔잖아요. 그러면 물 튀어도 좋고 아주 좋아요. 지금 모자를 벗었더니 머리가 산발이에요. 산발. 아니 정말 모자를 안 쓰고 싶거든요. 근데 바닷가라 바람이 너무 부니까 머리가 거의 뭐 알죠? 그거 같아요. 산발, 미친년 산발 같아. 사자머리 같고 막 그래. 그래서 지금 모자를 벗었고 바보 같아요. 물부터 어디 끓였어야 되는데 물 끓인 시간이 있는데 물 올려놓고 하면 되는데 바보. 자, 물을 붓겠습니다. 오늘 왜냐면 바닷바람을 많이 쐈기 때문에 물을 좀 받을게요. 아이고 무거워. 제가 이 커피포트가 용량이 엄청 세요. 아니 많아요. 양이 많아서 이 정도는 하면 머리도 감을 수 있어요. 머리도 이 물로. 됐고 수건을 꺼내고 이거 세수할 때 어쩔 수 없이 세수할 때는 제가 지금 짜잔 세수하러 왔어요. 피곤해. 여기가 욕실이에요. 욕실 수납장. 자, 이렇게 3개. 몰라, 씨. 그리고 세숫대야. 너 세숫대야. 요거 세숫대야. 저번에 제가 이런 대야가 많아요. 얘는 세숫대야랑 발을 씻는 거고, 저번에 그 배추를 씻었던 거는 얘보다 좀 작은 배추 씻는 바구니고, 얘는 짜잔 양동이 물 받아갖고 샥 여름 샤워하거나 할 때 쓰는 거고, 아니면 양치물 받아서 하면 되는데 저는 이걸 굳이 양치물 받을 때는 안 하고 양치물은 이걸로 합니다. 물 데펴지기 전에 미리 닦아봅시다. 근데 저 이거 맨날 여기서 짜요. 진짜 원래 여기서부터 짜야 되잖아. 근데 하다 보면 내가 분명히 이렇게 짜거든요. 이렇게 처음에는 처음에는 이렇게 짜요. 이렇게. 근데 나중에는 또 여기만 누르고 있어. 버릇이 별로예요. 저는 이를 엄청 많이 닦질 않아요. 그냥 적당히.
이런 거를 빨리 감기를 해야 되는구나. 근데 이거 빨리 감기 아니에요. 제가 손이 빨라요. 원래 좀 따뜻한 물 좀 넣어서 해야 되는데 제가 승질이 급해갖고 이를 먼저 닦아갖고 찬물로 이 시려. 이 시려. 여기에 이제 오수가 있으니까 이제 물을 우선 모아놨다가 빼는데 근데 물이 지금 얼마큼 있는지 모르겠는데 설마 이거 세수하다가 물 떨어져 갖고 밖에 나가가지고 바꿔치기를 해야 되는 그런 불상사가 생기는 건 아니겠죠? 조절을 못 해갖고 자 이렇게 깨끗이 또 물에 헹궈갖고 샥 걸어놔요. 근데 아니야 이거 쓰면 안 될 것 같아요. 물을 많이 써야 되고 닦기 힘드니까 저는 이럴 때는 일반 세수핀으로 써요. 얘 세수핀으로는 물이 좀 덜 들어가면서 깨끗하고 잘 닦이는데 얘는 물 진짜 많이 들어가야 되니까 각질 제거용인데 비누가게 없어갖고 지금 아니 다이소 가면 사야지 그러거든요. 근데 계속 못 사고 비닐로 갖고 다니네. 너무 웃겨. 그러니까 이렇게 하고 우선 물대표질 동안에는 제가 머리를 수건을 쓰고 있지 말아야겠어요. 물을 순서가 원래는 물을 데피고 그 다음에 했어야 되는데 물 데피는 거를 떠드는 동안에 물을 데폈어야 되는데 순서가 뒤죽박죽 됐어요. 이렇게 세수하는 거 궁금하려나? 제가 이렇게 세수 스테스 차박 안에서 세수를 어떻게 하는지 요런 게 여러분들이 궁금하긴 할까요? 안 궁금한데 그냥 제가 지금 찍는 건가? 근데 궁금해할 것 같긴 해요. 아이씨 안 그럴까요? 궁금해하지 않을까요? 궁금하면 궁금하다 댓글 써주세요. 궁금했었다 세수 어떻게 하는지 궁금했었다 뭐 그러시면 댓글에다가 궁금했었다라고 좀 써주시면 안 될까요? 아씨 머리 봐. 맨날 모자만 쓰고 하다가 지금 머리를 풀었는데 머리 수건을 올릴 게 아니라 머리띠를 갖고 다녀야 될 것 같아요. 제가 예전에는 그래 머리핀 머리핀 가방에 없는데 예전에는 제가 머리가 길었어요. 이렇게 허리 있는 데까지. 근데 머리가 다 빠지고 머리가 다시 자라서 머리가 이제 얼마 없을 때는 여기서 머리를 감았어요. 이 수전에서 서서. 왜냐면 머리가 없으니까. 머리가 없는 게 아니라 머리카락이 없으니까. 커트일 때도 그랬고. 근데 지금 머리가 좀 많이 길었잖아요. 근데도 아직도 여기서 감을 수는 있는데 아직 겨울이어서 안 감아봤어요. 매번 제가 3일 정도 되면
샤워하러 가고 아니면 혹시 몰라서 병원에서 쓰는 그 물 없이 쓸 수 있는 그런 거품이랑 바디워시를 갖고 다니긴 하는 샴푸랑 갖고 다니긴 하는데 예전에 머리 길 때는 머리를 지끈 동여매고 그랬었는데 밖에 소리 나요. 무서워. 잠깐만요. 밖에서 여기가 주차장 주차하는데 앞에 그 하수구 있잖아요. 하수구 철로돼 있어서 사람이 지나가거나 차가 지나가면 덜컹덜컹 소리가 나는데 지금 놀래라. 지금 금방 막 신나게 떠들고 있었잖아요. 덜컹덜컹 소리가 나는 거예요. 차가 한 대가 지금 들어오나 봐요. 들어오는 건지 지나가는 건지 모르겠어요. 내 목소리가 차문 밖을 나가면 안 되는데 제 목소리가 크다 보니까 한번 무서우니까 계속 무섭네. 하여튼 말을 살살 해야 되겠어요. 사람이 지나가고 있는 건지 차가 지나가고 있는지 모르겠어요. 근데 다행히 제가 문을 다 잠궜어요. 싹 잠궜어요. 그 예전에 처음에 차박을 나와서 양문의 커튼을 탁 열어놓고 호기롭게 밤에 아무도 없어요. 근데 아무 생각 없이 그냥 바깥을 이제 낮에 보고 있었어요. 옆에 창문으로. 너무 좋다 이제 이러고 있는데 밤이 됐어요. 그래서 저밖에 없으니까 한 팀인가가 있었어요. 그래서 저밖에 없고 근데 제가 그 한 팀이 남자 혼자였으면은 아마 자리를 이동했을 건데 부부인지 연인인지 남녀가 있더라고요. 그래서 마음 놓고 있었는데 아무 생각 없이 이렇게 하다가 딱 고개를 들었어요. 그랬는데 창문에 제가 커튼을 쳤어야 되는데 그때는 몰랐으니까. 근데 갑자기 딱 이렇게 고개를 들고 창문 밖을 보는데 너무 깜깜한 거예요. 그러니까 순간 누가 있어서가 아니라 그 어둠이 너무 무서운 거예요. 그래서 이 커튼을 절대 열지 말자. 바깥을 밤에는 보지 말자. 그래서 저는 거의 커튼을 아예 열질 않아요. 뒷문 낮에만 뒷문 열고. 자, 물이 다 따뜻해졌어요. 팔 끓어요. 오, 대박. 좋아요. 여기 따뜻한 물, 찬물. 제발 물 떨어지지 말아라. 내일이 물은 얼마가 있는지 좀 봐야겠어요. 따뜻해. 머리띠 얘기하다가 어떻게 거기까지 갔지? 어쨌든 머리띠를 준비를 해야겠어요. 수건이 아닌 머리를 근데 지금 머리핀이랑 그렇게 다 하필이면 운전석에 있어요. 나가기 싫어요. 밤에는 진짜 무서워서 못 나가겠어요. 그래서 한번 들어오면 저는 정말 큰 볼일 있어서 화장실 가야 되지 않을 때는 저는 안에서 요강으로 해결하는 스타일이고 따뜻해. 자, 제가 경건한 자세로 하겠습니다. 자, 이렇게 하면 세수가 조금 불편해요. 그래서 무릎을 꿇겠습니다. 무릎을 꿇고 세수를 하겠습니다. 따뜻해.
제가 오늘은 화장을 안 해서 그래요. 제가 느끼는 건데 장기 차박을 다닐 때는 저는 화장을 안 하거든요. 왜냐면 물을 많이 쓰고 세수를 좀 많이 해야 되니까 원래도 화장하는 걸 싫어하지만 더더욱 차박 다닐 때는 화장을 안 합니다. 뜨거워. 물이 많네요. 내가 너무 물을 많이 물 너무 많이 끓였나봐. 개운합니다. 제가 말하지만 세수를 매일 하는데 정말 귀찮을 때는 사람인지라 귀찮잖아요. 귀찮을 때 있잖아. 그래서 그럴 때는 정말 물티슈만 하고 자는 경우가 있어요. 지저분하다고 생각할 수도 있지만 그렇게 매사에 이렇게 할 거 다 하고 살 수는 없더라고요. 자, 이제 이물로 저는 발도 씻어요. 안 보이겠죠? 근데 이제 비누칠을 할 때가 있고 비누칠을 안 할 때가 있는데 이런 거는 썩지 않으라고 대나무 위에 근데 얘는 대나무가 아니고 저 위에 거가 상판이 대나무고 얘는 바로바로 닦아줘야 돼요. 근데 물이 많으니까 원래는 제가 비누칠을 안 하고도 발 씻을 때가 많거든요. 물로만. 근데 오늘은 왜 하냐면 롱부츠란다. 어그부츠 있죠. 어그부츠. 제가 바닷가에서 모래사장에서 모래 해변에서 갈매기들하고 또 띄워놓는다고 어그부츠를 썼어요. 그래서 또 바닷물이 또 들어왔어. 그 바닷물이 어그부츠가 다 젖었어요. 연락에 뛰어다니는 바람에. 그래서 제가 발냄새도 날 것 같아서 비누칠을 오늘은 합니다. 근데 물도 아껴 쓰긴 하죠. 뽀드득 한 번만 더 해도 물이 많으니까 따뜻한 물이 좀 많이 있어서 아니 하다 보니까 어떻게
족발을 카메라 앞에다 놓냐. 미치겠네. 그리고 이제 물이 좀 남았는데 이 부분은 제가 동영상을 끄고 이제 이따가 하겠습니다. 왜냐면 잠시 끊고, 왜냐면 여자는 이제 발만 있는 게 아니라서 또 씻어야 될 때가 한 군데가 더 있잖아요. 물이 따뜻하니까 제가 씻고 다시 동영상 킬게요. 짜잔, 또 돌아왔습니다. 아주 개운합니다. 개운하게 다 씻고 이제 치우는 거 하겠습니다. 아주 시원합니다. 아, 개운해라. 아, 예헤. 상상하지 마세요. 상상하지 마세요. 상상하지 마세요. 자, 이거 닦아서 넣어놓고, 아, 이거 좀 이따가 치워야겠다. 지금 뭐 하면 안 되니까. 자, 이렇게 다 썼고요. 이게 자주 쓰는 거랑 이런 거는 손에 한 번에 이렇게 바로 할 수 있게끔 딱딱 이렇게 좀 편하게 이렇게 세팅을 하셔야 돼요. 만약에 하실 때. 제가 근데 이 물 때문이라도 한번 나갔다 와야 되겠네. 어머, 여기 물 들어갔다. 근데 이거 위에는 대나무인데 이거가 대나무가 아니에요. 얘는 상파는 대나무거든요. 섞지 말라고. 근데 얘는 자작나무 같아서 물이 안 들어가게끔 여기도 수분으로 좀 하고 하는 게 좋을 것 같긴 하다. 대나무라 해서 안 썼긴 한데 저 그 위에 있는 거가 자작나무라서. 자, 이제 부엌이 끝났고, 얘도 이거 너무 좋아요. 작고 편하고, 부엌이 됐다가 돗자리가 돼서 밥을 먹을 때도 썼다가 부엌 할 때도 썼다가, 그래서 저게 완전 필수품입니다. 그리고 이제 이거 수건을 제가 썼잖아요. 그러면 그 차 뒤에, 잠깐만요. 제가 이거 좀 발을 왜 한 바퀴 돌았나? 제가 지금 원래는 옷걸이에 이렇게 다 수건을 걸어요. 그래서 수건을 말리는데 제가 지금 옷이 많아요. 그래서 여기다가 빨래줄, 짜잔, 빨래줄에 딱 걸고 커튼을 치고, 커튼을 치고, 아까 바지 옷 갈아입은 거 안개나가지고 마저 개겠습니다. 근데 바람이 지금 많이 부는 것 같아요. 바람이 좀 많이 부네요. 바람 소리가 어마어마한데? 바람 소리만 들리는 게 아니라 그 항구에서 들리는 뭐 오행, 웅, 뭐 이런 소리 들어요. 웅, 막 이런 소리. 됐다. 내가 자리를 폈는데도 물 한 방울이, 물이 좀 쬐끔 흘렸다. 그리고 여기가 보시면 제가 자리가 좀 약 정리를 좀 해야 되는데 약을 갖고 다니는 게 좀 많아서. 여기가 스킨 로션 있는 곳이에요.
스킨 로션. 못 다 끄고 눕히고 올라오고 이거를 돌려놓고 됐나? 오케이. 여기가 화장대 화장대까지는 아니지만 스킨 로션 있는 곳이에요. 응? 어? 아, 스킨 로션이 오늘 거기서 샤워해갖고 그 펜션에서 샤워를 하는 바람에 스킨 로션을 갖고 들어갔구나. 목욕 있는 데가 있네요. 이럴 때 좀 짜증나. 아, 짜증나. 아, 짜증나. 사실 카메라만 아니면 앉아서 넣었다 뺐다가 하면 되는데 귀찮아서 그냥 써요. 왜 이렇게 나이 먹으니까 귀찮아지는지 모르겠어. 여기가 머리핀이랑 다 있었는데 내가 왜 다 이거 운전선으로 갖다 놨지? 제가 연약한 척을 하는 건 아니고요. 이거 돌릴 때마다 짜증나요. 내가 스킨로션 바른 다음에 이걸 해서 그런가? 이게 뚜껑이 안 열려요 매번. 오늘은 그래도 좀 쉽게 열렸다. 얼마 없어요. 바깥에서 겨울 바람을 많이 쐬잖아요. 그렇기 때문에 화장을 안 하더라도 제가 선크림을 잘 안 발라요. 발라야 되는데 피부가 김이 생기고 얼굴이 타는데 선크림은 이상하게 끈적끈적거려서 기분이 좀 별로야. 나도 모르게 잘 안 하게 되는데 그래서 스킨 로션은 조금 좀 바르는 이 로션 듬뿍듬뿍 바르는 스타일이긴 한데 지금 다 안 갖고 왔어. 제가 지금 약간 뒷목이 좀 뒷목에 운전을 어제 그제 3시간 그저께 3시간 넘게 그 다음에 어제 한 4시간 반? 4시간 반을 운전을 했어요. 차가 너무 막혀서. 용인까지를 가는데 3시간이 좀 넘게 걸렸고 또 용인에서 군산까지 오는데 차가 막혀서 4시간 반 정도 걸렸어요. 그래서 운전을 좀 많이 했더니 뒷목이 좀 아파서 제가 관절 진통제를 좀 먹고 자야 될 것 같아요. 뒷목이 많이 아프면 좀 힘들거든요, 제가. 그래서 이럴 때 비상약이 있는 거죠. 아이고, 근데 감기약도 먹고 자야 되는데 감기약 낮에 먹었는데 잠잘 때 먹고 자긴 해야 되는데 제가 이게 뭐냐면 감기약은 판코레 이거 코프 시럽만 하나를 먹고 알맹이는 안 먹고 이게 약간 진통제인데 근육 이완제, 그다음에 위 보호제, 진통 소염제 이렇게 들어있는데 이 노란 거가 사실 조금 독해요. 그러니까는 일반 진통제 있고 중간 진통제가 있고 마약 진통제가 있는데
그 마약 진통제 아래 거예요. 왜냐면 저는 뒷목이 한 번씩 아프면 자주는 아닌데 많이 아파서 이렇게 머리까지 좀 아프고 그럴 때는 일반 진통제로 해결이 안 돼요. 그래서 저는 이제 마약 진통제를 너무 자주 먹으면 안 되기 때문에 그런 거는 어쩌다 한번 먹지만 얘가 좀 독하기 때문에 얘로 중간치로. 근데 오늘은 뒷목도 운전을 많이 해서 어제부터 계속 그랬고, 잠을 또 제가 지금 한 일주일에 2번 날을 새고 3-4시간 4시간 막 이렇게밖에 못 자고 그러니까 지금 많이 피곤한데 또 열심히 또 많이 움직이고 체력 소모를 좀 많이 했죠. 그래서 오늘은 이 약을 먹고 자야 될 것 같아요. 그래야 내일 컨디션이 좀 괜찮을 것 같아요. 그래서 저는 진통제를 자주 먹는 스타일은 아니에요. 좀 참는 스타일인데 예전에 선생님이 그러더라고. 왜 참냐고. 근데 이거요 진통제가 먹으면 그냥 나중에 내성 생길까 봐요. 그랬더니 요즘 약이 얼마나 좋아졌는데 내성 안 생긴다고, 아프시면 진통제를 먹어라 이러더라고요. 그리고 정형외과 약이랑 피부과 약은 물을 듬뿍 마셔줘라. 쬐끔만 마시지 말래요. 아이고 힘들다. 근데 이게 우리는 화장실을 가면 집에서 세수를 할 때 이제 조금 바로 앉아볼게요. 전기장판 따뜻해. 전기장판 따뜻하고. 너 이리 와. 이리 오세요. 자, 제가 내가 뭔 얘기하다 말았지? 보통 우리는 세수할 때 그냥 화장실 가서 후다닥 씻고 오면 되니까 안 힘들잖아요. 근데 차에서는 물대표, 장소 공간이 협소해, 그리고 공간이 협소하고 막 이러다 보니까 세수 한 번 하는데도, 세수하고 발 닦고 뭐 이렇게 하는데도 조금 체력 소모가 많이 돼요. 저는 좀 힘들어요. 많이 한 번씩 이렇게 하고 나면 체력이 좀 빨리 떨어지는 편이에요. 쉽지는 않아요. 그래도 다행히 오늘은 요리를 안 하니까 저 냉동고를 꺼내야 되는데, 제가 이거가 원래가 저 냉동고가 아니고 그냥 일반 조그만 냉장고였단 말이에요. 근데 저는 냉동고가 무조건 필요해서 저 냉장고를 빼고 전자레인지 위치 바꾸고 저걸 집어넣는데, 얘 왜 열려 있어? 얘 왜 열렸지? 왜 까도 어떡해. 또 소리 났어. 차 지나갔나? 차 지나갔나? 그래서 잠깐만. 네. 그래서 저 냉동고, 그러면 애초에 내가 냉동고를 저런 식으로 세팅했다면 밑에 레일을 달았을 거예요. 근데 레일이 비싸긴 하지만 레일을 달았을 텐데, 제가 그냥 지금 자리 바꾸고 냉장고 버리고 저 냉동고를 넣어놓은 상태라 레일이 없으니까 내가 한 번씩 꺼내려면 좀 힘들어요. 그리고 앞에 있는 그 야채들 보관하는 미니 이제 그 백에, 그 백도 다 들어서 앞에 아무것도 없이 해놓고 쟤를 이렇게 빼야지만 그 공간이 딱 맞아요. 문 여는 공간이. 그래서 밥을 해 먹었으면 저 짐 빠졌을 것 같아요. 오늘 저 안에서 물건을 꺼내고 씻고 따듬고 이제 할 텐데, 오늘은 너무 일을 많이 했어요. 사진도 많이 찍고 동영상도 많이 찍고 편집도 너무 많이 하고. 그래서 오늘은 이제 간단하게 빵으로 때웠습니다. 그래서 빵 먹고 뭐 할까 하다가, 그래도 차 안에서 어떻게 씻지? 뭘 하지? 이빨이 이야. 저번에 첫 동영상은 이렇게 전화 들어오고 바로
전화를 모르고 꺼버리고, 그리고 통화하면서 제가 이제 동영상을 막 전문적으로 찍는 게 아니니까 통화하면서 밥 먹은 거 다 치운 거예요. 그래서 동영상 찍다 말았네? 이렇게 돼서 제가 그때가 그렇게 어설프게 이제 끝맺음이 맺어진 건데, 지금은 제가 거절을 했습니다. 거절을 하고 이제 저도 마무리를 할 건데, 그래서 혹시라도 세수하고 이런 거가 좀 궁금했을 수도 있어서 제가 조금 적나라하게, 원래가 사진도 그렇고 동영상도 그렇고 저 계속 민낯인데 이제 어플을 쓰니까 주름이랑 뭐 이런 게 조금 그래도 좀 나아서 저는 어플 매니아입니다. 어플 매니아. 그래서 오늘은 제가 먹방은 못했고 빵으로 저녁을 먹고, 그다음에 이제 세수, 발 닦고 이 닦고 이렇게 씻는 거를 보여드렸습니다. 어설프고 무편집이긴 하니까 좀 뭐 하면 이해를 좀 해주시고, 다음에는 동영상 이런 것도 올리고, 너무 예쁜 자연도 올리고, 또 맛있게 밥 해 먹는, 스트레스 안에서 간단하게만 먹는 건 아니에요. 해 먹을 때는 다 해 먹어요. 뭐 제육도 해 먹고, 김치찌개도 해 먹고, 된장찌개도 해 먹고, 뭐 쪽갈비도 해 먹고, 해 먹을 건 많아요. 제가 지금 장을 좀 봐갖고 오긴 했는데, 어쨌든 오늘은 그래도 마무리를 할게요. 여기까지. 다음에 봐요. 안녕. 샤릉미였습니다.